สวัสดีค่ะ พ้อกันแล้วค่ะ กับสาวอุดรคนไกลบ้านคือเก่าค่ะ มาเด้อ มากินข้าวแลงนำกัน หนูได้แกงไตปลา เพิ่งพาแม่ไปเลาะตลาดแลงมาบางค่ำ ยังอีกแม่ ก้อยไข่มดแดง เมื่อกี้เฮ็ดไปสักพักแล้วก็เลยคลิปมันตัด ตำบักหุ่ง กุ้ง กุ้งสด ตำบักหุ่งแม่นี่บ่ใส่บักพริก แล้วก็ว่าแซ่บอยู่เด้อล่ะ แม่นบ่แม่ กินไปสักพักหนึ่งแล้วคลิปตัด มันขอละมั่นผัก เบียร์ลีโอ แซ่บ แม่กินกุ้งสดแล้วมะ ฮะ แม่กินได้ไหม กิน กินคนละถ้วยเด้นี่ เพราะว่าแม่เราบ่ใส่บักพริก กุ้งก็ไปล้างกินด้วย ล้างแล้ว บ่ มันขอล้างนิดนึงเนี่ย บ่ล้างจังได๋เนาะ มันก็แย่อยู่ ตัวเป็นยาโทรศัพท์ยาสองถ้วย อันแกงไตปลาเนี่ย ตกลงแม่ ย่างหาเลาะว่าซั่นเนาะแม่เนาะ พอดีอะ คืออยากกินแกงไตปลา พอดี มีทุกผักเลยนี่ ผักอีตู่ ไอ้สมมาเมาร้านเจ้าเนี่ย มึงให้เบิ่งยังก้อยไข่มดแดง กุ้งได้ขายดีเนาะ กุ้งเพิ่นได้ขายดีเนาะ จนเบิดว่า แม่คือบ่ไปหาส่อนกุ้งมาขาย ก็ส่อนใส่บาตรนี่ น้องหอยเขาเจ้าก็บ่มีคนส่อน ส่อนอยู่ในน้ำมันเลย เขาคือบ่ลงน้ำเลิกก็ส่อน ถามแม่ว่า เจ้ายังว่าสิไปงมบ่หอยจิบจีตัว ไปอยู่ หมูเห็นไปเนี่ย ถาเจมมาก่อน ปิงเจ้าสิกัด มันมีคนลง นี่ปิงอยู่บ่แม่ เอากระดาษทิชชู่ก่อน บรรยากาศยามแลงเงียบสงบ หาเบิ่งโรงแรมเนี่ย เต็ม บรรยากาศดีว่าแถวโรงแรมอันนี้ เก็บหัวสักใจที่ว่าแม่บ่ฮู้ยิน แล้วก็แม่นี่บ่รู้เรื่องเลย บ่รู้หนักคัก มันหัวติบัดนี้ เพื่อสิรู้เรื่อง แซ่บบ่แม่ ครับผม น้ำแกงแซ่บคักนะแม่ว่า เป็นหยัง กินเบียร์บ่ กินเบียร์แก้เบาหวานได้เจ้า กุ้งสด กุ้งเต้นตอนนี้มันเซาเต้นแล้ว มันเด็ดมากองดองแล้ว ตำบักหุ่ง อีหล่าสมมุติว่าอันน่ะ ยืมเงินเขา 3,000 ดอกร้อยละ 10 บาท มันเป็นเท่าไหร่ดอกมันบาท 3,000 ดอกร้อยละ 10 เอาเลยเด้อ บาทนี้คณิตใหม่แล้ว ให้จะปึกเลย ร้อยหนึ่งก็ 30 ร้อยหนึ่งต่อ 30 บาท ร้อยหนึ่งต่อ 30 บาท แม่นบ่ฮึ น้อย ร้อยละ 10 บาท ร้อยหนึ่ง 30 บาท จังได๋ โอ๊ย จบ ป.ใดเนาะบาดนี้ 200 ก็ 20 บาทเดียว เอ้ย หยัง เอาไหม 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 ดอกร้อยละ 10 เอา 200 ก็ 20 บาท ดอกกะไรมันไปจังซี่ ดอกร้อยละ 10 1,000 กับ 100 คือ คือบ่ สิคือ 30 บาทมันก็หลายโพด ดอกร้อยละ 10 บาทอะ ยังอีกมัน เดือนหนึ่ง 100 หนึ่งเตี้ย ดอกมั้ง บ่โลด พันละ 100 เบิดพัน พันละ 100 เบิดพันบ่ 100 หนึ่ง 2,000 ก็ 200 3,000 ก็ 300 ดอก ยากแฮง บ่เคยเอาดอก แม่เบาแล้วมายืมแม่เทื่อ 100 200 อยู่เด้อ แม่คิดดอกเพิ่นบ่ บ่คิดดอกคนใกล้กัน มันบ่เคยคิดเอาดอกมันคน คันหนึ่ง สิเก็บดอกไม้หลายๆ จักแสนหนึ่งแม่ว่า ยืมหน่อย มันบ่เป็นไรคิดดอก โอ้ย หลาน บัดงอมันใส่เพิ่นเอาบ่ได้ ไปว่าสิแม่ที่มันลายืมในจักร้อย แม่ก็ให้เรา มาอีกละ สไตล์ แล้วตนกันเนาะ นุ่มกัน เนื้อตน แล้วเราพื้นเขา ไผบ่พื้น แม่ เอาพื้นอีหยัง เอาพื้นเขาเจ้า เอาบ่เว้าเด้อ บ่ฟังเทื่อ บ่ ครับผม เจ้านี่ กินข้าวก็ให้ข้าวคาคอ ก็จะบอก จะบอกว่าเป็น ปวดหัวสักไป ปวดยันเหงา นี่ยังมาขอพื้นคนเลย ไม่ได้บอกเลย บอกฟังคือ ขอพื้นมันสดบ่ โอ้ มันก็แย่ มันแมวสาวอุดรนะ บ่ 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 แม่บ่ได้เอาพวกพื้น แม่บอกให้ฟังซื่อๆ เนี่ยก็ น้องกินหมูก็สิไหล แม่ อันพ่อยี่พ่อนว่าอัน แกงอัน แกงใส่หยังว่าซั่น แกงใส่หม้อแล้วว่ะ ไม่พ่อนวางทีละ รถมาสิขออันเบียร์อยู่รถโจสัน ขอกินเหล้าอยู่รถ ไปฮอดแล้วเพิ่นบ่กล้าขออยู่ว่า เราอยากอาย บักอันนั้นมาก่อน บักเข็มมาก่อนว่าซั่น เราว่า มันนี่คือบักคิดบ่ว่าซั่น บักอันนี้มันบ่ปากเด้อซั่น อันนี้แม่ พอไหมล่ะ เรื่องเก่าบอกแล้ว บอกแล้ว ตายสามรอบ โอ้ย บรรยากาศดีเนาะ ขับมานี่มันแดง ที่ไหนของแม่มันก็แม่นเนาะ เอามากินนอกจังซี่ล่ะ จังบรรยากาศดี อือหือ กินให้มันหมดเด้อเขา กินข้าวกันตัว ว่าสิกินเบียร์ เจ้าหมอมันยังบ่รู้เรื่อง มันสวยนะ ถ้าไปหาหมอก็บ่รู้เรื่อง ฮะ แม่พารถกิน ว่าดีแล้ว นะ เจ้าก็ได้ เบิ่ง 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 โอ้ย หลาย เราใส่บักพริกพร้อม บักแม่งก็เผ็ดแท้ เบิ่ง เอาไว้ใส่พริกเด้อเว้ย แม่กินข้าวแม่ก็ซิด เอ้ย อย่าไปเยอะจังเลย เวลาที่สุด มันเลือดออกหูดัง แต่บ่ฮู้เส้นออกหูดังเด้เจ้า เจ้าน่ะพักก่อนหัว จักหยัง มันพารถซิด มันก็แย่อยู่แบบ งั้นมันซิดอีหยังกันเนาะ ข้อยกินอันนี้นะ คือ ประเภทกินผักหอมป้อม ผักหอมป้อม พันแซ่บๆ จ้ะ ผักหอมป้อมบ้านใดเผ็ด มันยังไงบ่ ข้อยก็เผ็ดแท้ๆ เนาะ มันเป็นแม่กินไข่มดแดงบ่ แม่นบ่ จะยิงหัวอีหยัง ท่านงานนี่เหรอคุณ โอ้ย ไม่เฮียต้องการแผล เดี๋ยวอยู่กินแล้ว คนเบิ่งในหั้นก็จนอยู่ว่าจะไม่ไหว นี่ไม่ได้ยิงหัว โอ้ย กินข้าวแล้วจะมาเยี่ยมมือ เจ้านี่เหรอต้องยิงหัวเนี่ย อีหล่ามื้อไปงานฮิป เอามาส่งแม่นี่เด้อ เอายัง ลาบงัว โอเค แม่ถ่าอยู่โรงแรม เพิ่นสิไปนำกันบ่ ไปนำกัน งานมื้อใดแท้ 20 ใส่ 27 บ่ 25 งานมื้อ 25 จะรับเก็บวันที่ 27 บ่ บ่ เจมาฮอด 27 มาฮอดอุดร เอาแม่กินกุ้งให้มันเบิดเนี่ย เจมาฮอด 27 ให้แม่ไปรับมันบ่ ไปก็ไป ก็มากสิจ้ะมันอยู่ มาบ่กวนกันสิ มันเขาก็สมัครบ่ดังพอดีเด้อ เตรียมหัวควัน แม่ฟังบ่รู้เรื่อง โอ้ ซื้อข้าวหลายกินบ่เบิดเด้อหมา ซื้อข้าวหลายกินข้าวบ่เบิด กินเบิดถุงเดียวสองคน โอ้ย ก็สิ คักโพด หยัง สาธุหยัง สาธุอิ่ม โอ้ แม่ก็สิคักโพด ปลามันเก็บมาเลยเว้ย เงินหลาย อิ่มแล้วบ่ อย่าว่า แม่ กินก็เป็นสิบ่ คันสิอิ่ม อย่าว่าแม่หนูเด้อ บ่ เจ้าลืมโต เจ้าบ่ค่อยเว้าบ่เก็บอยู่บัดนี้ ว่านี่ไงซั่น แม่ก็พอแล้วบ่า คุณเจมส์บ่ ไอ้เจมส์ ลูกเกมตัว สิบ่เอิ้นลูกเกมจั่งใด ลูกเกม เอ้า อีแม่โทรหาบ่าบ่า เอ้า แม่มหนาสิหาเรื่อง เขาไปหาเรื่องเจ้าเด้อ แม่มหนาสักสิหาเรื่องแล้วแม่ กินแม่กินอีปูเนี่ยนี่ตัวนึง กินแม่เหรอ บ่ให้แม่กินมีแต่กลาง เอามากินเนี่ย โอ้ย บักนาวมันใหญ่นี่เป็นหน่วยอยู่ แม่ กินนะ บักถั่วหน่วยใหญ่แฮงค่ะเบิ่ง เดี๋ยวถามอุดรสิไปเอาเด้อ มื้อนี้พาแม่ไปตรวจหูมาหมดเครื่องมือมาแม่ ไปเอาใบส่งตัว มื้ออื่นสิพาเราไปโรงพยาบาลศูนย์ ไปโรงพยาบาลไง แล้วก็ไปแต่เช้าพุ้นล่ะ เพราะว่ามันต้องจองคิวหมด ไปแต่เช้าก็อาจสิหมดมื้อ เราสิไปขอใบอะ เป้าหมายจุดประสงค์ เขาสิไปขอใบอัน คนพิการบ่แม่ คนหูหนวกบ่ หูหนวกจะได้ยินเด้ แม่ ฮะ ก็ไปอยู่ใกล้เนาะ เจ้าก็เป็นบ้า หูหนวกจะได้ยิน เฮ้อ ว่าสิได้บ่เนาะว่าเด้ ถ้าเขาตรวจบ่สมควรเขาก็บ่ให้ผ่าน ข้อยไปนั่งบ่ไกล ข้อยสิไปนั่งบ่ไกลเลย ยามมื้อนั้น ถ้ามัน แล้วเราได้ยินข้างหนึ่ง ข้างหนึ่งเราบ่ได้ยินค่ะ ไปหลายก็ แม่ เฮ้อ บ่หือเดี๋ยว ก็ควักเอาตัว เดี๋ยวแม่ควักเอา ค่ะ ไปแล้วค่ะ ขอบคุณหลายๆ ค่ะ ทุกคนทุกคนที่ติดตามค่ะ สาวอุดรพยายามเฮ็ดคลิปดูๆ ค่ะ คันบอกอยู่จริงๆ มันก็ แล้วเจอกันเทื่อหน้าค่ะ สวัสดีค่ะ บ๊ายบาย เอามาอยู่ไกล สวัสดีค่ะหน่อย ฮะ สวัสดีค่ะ นะเกาะ สวัสดีค่ะ สวัสดีค่ะ เฮ็ดดีๆ โอ้ แม่บ่ธรรมชาติ เอา สวัสดีค่ะ บ๊ายบาย